دروس الأخلاق. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا محمد صلى الله عليه وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އާދެ، މިއަދުގެ މި މައުޟޫޢަކީ މި އަލްވަރަޢު. އަލްވަރަޢު މި ބަހުގެ ގޮތުން އަދި އިޞްޠިލާޙީ ގޮތުން ކުޑަވަރެއްގެ ތަޢުރީފެއް އަޅުގަނޑުމެން މިއަދު އެބަ ބޭނުންވޭ. އެހެނީ، މި ބަހަކީ މި އަޅުގަނޑުމެންގެ ގިނަ ބަޔަކަށް ދުލުމަތިން ބުނެލާ އަޑުވެސް ނުވަތަ އެގޮތަށް އަޑުވެސް އިވިފަ ނުވާ ބަހެއް. ވީމާ އަލްވަރަޢު ދިވެހި ބަހުގައި އަޅުގަނޑުމެންނަށް މާނަ ކުރެވިފައި އެބަހުރި އެތައް މާނައެއް. ދޫކޮށްލުމަށް، ތަޤްވާވެރިވުމަށް، ނުވަތަ ފާފަތަކުން ދުރުވެގަތުމަށް، މިފަދަ މާނަތަކުގަ އެބަ އާދޭ ބަހުގެ ގޮތުން ހަމައެކަނި. ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާ ގޮތުގަ އަލްވަރަޢު މި ބަޔާންކޮށްދެއްވަނީ އެއީ އާޚިރަތް ދުވަހުގަ ތިބާ ގެއްލުން ލިބޭނެ ކޮންމެ ކަމަކުން ތިބާ ދުރުވެގަތުމެއް. އަދި މިއަކީ މީ ވަރަޢު. ލިބޭނެ ގެއްލުމަކުން ދުރުވެގަތުން، އާޚިރަތުގަ އެކަމަކުން ގެއްލުން ލިބޭނެ ހުރިހާ ކަމަކުން ތިބާ ދުރުވެގަތުން، މިއަށް މި ކިޔަނީ އަލްވަރަޢު އިޞްޠިލާޙުގަ. ވީމާ ކޮންމެއަކަސް ތަޤްވާވެރިވުމުގެ މި މާނާގަ ވެސް ވަރަށް ގުޅޭ ކަހަލަ އެއް މާނައެއް މި އަންނަނީ. ކަމަކާ އަޅުގަނޑުމެން ދުރުވެ މިގަންނަނީ، ފަރުދާއެއް މިލަނީ. ނަމަވެސް މި ވަރަޢު، މި ސިފަ އަޅުގަނޑުމެން މި ބޭނުން ކުރަންވީ ކޮން ހާލަތެއްގަތޯ ކިހިނެއްތޯ މީ މުހިއްމު ކަމަކީ. އަޅުގަނޑުމެން މިއަކީ މި ކޯޗެއްކަން އެނގުމަށް ފަހުގަ މި ބޭނުން ކުރާނެ ގޮތެއް، މި ރިވެތި އަޚުލާޤު، މި ރިވެތި ސިފަ ބޭނުން ކުރާނެ ގޮތް އަޅުގަނޑު މިއަދު މި ދަސްކުރަނީ. ދުރޫސުލް އަޚްލާޤުގެ މި ބައިތަކުގަ އަޅުގަނޑު މިފަދަ ރިވެތި ސިފަތައް އަޅުގަނޑު މި ދަސްކުރަނީ. މިއަކީ މި ދީނުގަ މި ރިވެތި އަޚްލާޤުގެ ތެރެއިން މިނެކިރުމުގަ އެންމެ އަރާހުރި އެއް ސިފަ ވަރަޢު، ވަރަޢުވެރިކަން. އަދި މިކަންތައްތަކާ ބެހޭގޮތުން މި އަލިއަޅުވާލަނީ ޝުބުހަތަކާ ބެހޭގޮތުން. މިފަދަ ޝުބުހަތަކަށް ތިބާ ވަދެއްޖެ ނަމަ ތިބާ ކިހިނަކުންތޯ ކަންތައް ކުރަންވީ މި ޙަދީޘްގަ މި އަންގަވަދެއްވާފަ މިވަނީ. އަޅުގަނޑުމެންގެ މި ވަރަޢު ބޭނުން ކުރަން މިޖެހެނީ މިކަހަލަ ހާލަތްތަކުގަ، މިކަހަލަ ޝުބުހަތައް ތިބާ ކުރިމަތިވާ ހާލަތު. وبينهما أمور مشتبهات لا يعلمهن كثير من الناس. ގިނަ ބަޔަކަށް އޭގެ ޙަލާލްތޯ ޙަރާމްތޯ ބުނަން ނޭނގޭ ފަދަ، މިފަދަ ޝުބުހަތައް މިއަކީ ގިނަ ބަޔަކަށް ނޭނގޭ ކަންތައްތަކެކޭ. މީގެ އަނެއްކޮޅު ވެސް އެބަ، މީގެ ބައެއް ކަންތައްތަކަކީ މީ އޭގެ ޢިލްމު ލިބިގެންވާ ވަކި ބަޔަކަށް، ވަކި ކޮޅަކަށް ޖެހެން އެނގޭ ކަންތައްތައް. ބައެއްކަހަލަ މައްސަލަތަކަކީ މީ ޢާއްމުންނަށް އޭގެ ކަންތައްތައް އެނގޭ ކަންތައްތަކެއް ނޫން. ނަމަވެސް ބައެއްކަހަލަ ކަންތައްތައް ވަރަށް މިސާލަކަށް ބެލުން. އަޅުގަނޑުމެން މިވަނީ މުއުމިނު އަންހެނުންނާއި މުއުމިނު ފިރިހެނުންނަށް ބެލުން ތިރިކުރުމަށް. ހަމަ އެގޮތަށް ޙަދީޘްގަ އައިސްފައި އެބަވޭ، ތިބާ ފުރަތަމަ ބެލުމަށް ބަލާލުމަށް ފަހުގަ ދެވަނަ ބެލުމަކަށް ތިބާ ތަބާނުވާން، ދެވަނަ ބަލާލުމެއް ނުބެލުމަށްޓަކާ. މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، ބެލުން މީ ކޮންމެހެން ޙަރާމް ކަމެއް ނޫން، އެކަމަކު އެ ބަލާފިކަމުގަ ވަނީ ނަމަ އޭގެ ނުބައިކަން ބޮޑުވެގެންވާކަން އެބަ ބަޔާންކޮށްދެއްވާ. މީ ޝުބުހަ އުފެދޭ ކަމެއް ނޫން، ނަމަވެސް މިކަންތައްތައް އެބަ އެނގޭ. ނަމަވެސް ޝުބުހަ އުފެދޭ ކަމެއް މިސާލަކަށް ތިބާޔަށް ލާރި މި ލިބެނީ، ފައިސާ މި ލިބެނީ. ދުނިޔަވީ ގޮތުން ތިބާ ކުރާ މަސައްކަތް ގޮތުން ތިބާ ފައިސާ އެބަ ލިބޭ. ހާއްސަ ގޮތެއްގަ ރިސޯޓް ތަންތަން މަސައްކަތް ކުރާ ބޭފުޅުން. އެފަދަ ތަންތަނަކީ އެތާނގެ ރައުސުލްމާލް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކިހިނަކުންތޯ މި ހޯދާ މި އެބައިމީހުންނަށް މި ލިބެނީ. އަޅުގަނޑުމެންނަށް އޭގެ ބައެއް މި ލިބެނީ. ލިބޭއިރުގަ އަޅުގަނޑުމެން އެބަ ބަލަން. ހެޔޮލަފާ ރަނގަޅު މީހެއް ކަމުގަ ވަނީ ނަމަ އެ ސިފަ، ވަރަޢުވެރިކަން މި ސިފަ ބޭނުން ކުރަން އެނގިއްޖެ މީހެއް ކަމުގަ ވަނީ ނަމަ އޭނާ ބަލާނެ. އާޚިރަތް ދުވަހުގަ ތިބާ މީގެ ގެއްލުން އެބަހުރިތޯ ނުވަތަ މީގެ ފައިދާތޯ ލިބެނީ. ވީމަ އޭނާ އެކަމަށް ރިޢާޔަތްކޮށްފަ އޭނާ މި ބަލަނީ ނުވަތަ ޝޭހެއް ކާރިއަށް މިދަނީ އޭނާ ނޭނގިއްޖެ ކަމުގަ ވަނީ ނަމަ އޭނާ އެ ދޫކޮށްލަން ނުވަތަ މިދަނީ އެ ޢިލްމު ހޯދުމަށްޓަކާ ޝޭހެއް ކާރިއަށް. އެހެންވީމަ މީ ތިބާ ކަންތައް ކުރަން ޖެހޭ ގޮތަކަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ނޭނގެ. ނަމަވެސް މި ބައެއް ފަހަރު އެބަ ހުރޭ ބައެއްކަހަލަ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢިލްމުވެރިޔަކަށް އެކަމުގެ ޢިލްމު ދެއްވާފަ މީހަކަށް އެ ކަންތައްތައް ވަކިން އެނގޭ ކަހަލަ ކަންތައްތައް. ވީމާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްކާތެރިވާން. ޙަދީޘްގެ އަނެއްބައިގަ މި އަންގާދީފަ މިވަނީ މިކަންތައް. لا يعلمهن كثير من الناس فمن اتقى الشبهات استبرأ لدينه وعرضه. އާދެ، އޭނާ އެ ޝުބުހަތަކުން ދުރުވެއްޖެ މީހާ، އާދެ، މި އާދައިގެ މީހާ ހަގީގަތުގަ އޭނާ އެކަމެއްގެ ޝުބުހަ، އެއަކީ ޙަލާލް އެއްޗެއްތޯ ޙަރާމް އެއްޗެއްތޯ ނޭނގި އޭނާ މިހުންނަނީ ކުށްހީ ކުރާ ހާލުގަ ތިބާ މިހުންނަނީ. އެ ހާލަތުގަ އޭނާ ދުރުވެގަތުމޭ ޙަދީޘްގަ އަންގާފަ މިވަނީ އޭނާ ރަނގަޅު ގޮތަކީ. فمن اتقى الشبهات استبرأ لدينه وعرضه. އޭނާގެ ދީނަށާ، އޭނާގެ އަބުރަށާ އޭނާ ރައްކާތެރިވެއްޖެ. ކިހިނަކުންތޯ އޭނާގެ ދީނަށް އޭނާ ރައްކާތެރިވީ؟ އޭނާ ޙަރާމް ކަންތައްތަކާ އޭނާ ދުރުވެގަނެވޭނެ. މިސާލަކަށް ތިބާއަކަށް ނޭނގޭ ފައިސާ ލިބުނީ ކިހިނަކުން ކަމެއް، ތިބާ މި ލިބުނު އެއްޗެއްވެސް އެއަކީ ޙަރާމް އެއްޗެއްތޯ ޙަލާލް އެއްޗެއްތޯ ތިބާއަކަށް ނޭނގެ. އެހެންވީމަ އޭނާ އެއިން ވީހާވެސް ބޮޑަކަށް އޭނާ މި ދުރުވެ މިގަންނަނީ. ދުރުވެ ގަތީމަ ތިބާއަށް ހަގީގަތުގަ ޙަރާމް ކަމަކުން މި އެބަ ދުރުވެގަނެވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދީނުގަ ނަހީ ކުރައްވާފަ ކަމަކުން ވެސް ތިބާއަށް އެބަ ދުރުވެވޭ. ދެން ހަމަ އެގޮތަށް ތިބާ އަބުރަށް ރައްކާތެރި އެބަވޭ. މިސާލަކަށް ގޯސް ކަމެއް ކަމުގަ ވަނީ ނަމަ ތިބާއަށް އެކަމެއް މި ކުރެވުނީ، ޝުބުހައެއްގެ މަތީގަ ހުރެ ތިބާ އެކަމެއް މި ކުރީ. ކޮށްފި ކަމުގަ ވާ ނަމަ، ތިބާ އެ ކުރި ކަމަކާ ގުޅޭ ގޮތުން މީސްތަކުން އާއްމުންގެ ތެރޭގައި އެ ވާހަކަ ދައްކާނެ. ނަމަވެސް ހެޔޮ ކަމެއް ކަމުގަ ވަނީ ނަމަ ތިބާގެ އަބުރު ރައްކާތެރި ވާނެ، އާއްމުންގެ މެދުގަ ތިބާގެ ހެޔޮ ލަފާ ވާހަކަ ދެކެވޭނެ. އެހެންވީމަ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެ ސިފައަކުން ސިފަ ވެގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އަންގަވާފަވާ ސިފައެއް. އަދި ކިއެއްތޯ މީ ތަޤްވާވެރިވުމަށްޓަކާ އޮތް ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް. އަދި ޙަދީޘްގެ އަނެއްބައިގަ މިސާލު މި ޖައްސާނީ އެފަދަ މިސާލެއް ޙުރުމަތް ކުރައްވާ ނުވަތަ ޙަރާމް ކަންތައްތައް އެ ކިހިނަކުންތޯ ވަނީ؟ كالراعي يرعى حول الحمى يوشك أن يرتع فيه. މިސާލަކީ، ހުއިހައްޕާ މީހެއް، ބަކަރި ހުއިހައްޕާ މީހެއް. އޭނާ މި ބަކަރިތައް މި ރައްކާތެރި މި ކުރަނީ އިންފާރެއް ލާފަ އޭގެ ތެރެއަށް ތިބާ ވެއްޓެދާނެތީ ނުވަތަ އޭގެ ތެރެއިން ތިބާ ވަގަށްވެސް މީހަކު ނަމަވެސް އެއިން އެއްޗެއް ވަގަށް ނަގައިން ގެންގޮސްދާނެތީ. އެހެންވީމަ އެފަދައިން މިވަނީ ޙަރާމް ކަންތައްތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ވަކި އިމެއްގެ ތެރޭގަ އެ ކަންތައްތައް ލައްވާފަ އަޅުގަނޑުމެން އޭގެ ތެރެއަށް އެއާ ކައިރިވާން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ ގިނަ ފަހަރަށް އެ ގޯސް މަގުން އެ ދާނެ. ޙަދީޘްގެ އަނެއްބައިގަ މި އަންގަވަނީ، ألا وإن لكل ملك حمى، ألا وإن حمى الله محارمه. ކޮންމެ މަލިކަކަށްވެސް ވޭންނޫންހޭ ޙިމާޔަތްކޮށްފައިވާ ތަނެއް. އޭނަ މިސާލަކަށް އޭނަ ލިބިފައިވާ ފައިސާތަކެއް ނުވަތަ އެހެން އެއްޗެއް އޭނަ ވެދާނެ އެ ރައްކާކޮށްފަ އެހެން މީހުންގެ ކިބައިން. އެހެންވީމަ ހަމަ އެގޮތަށް މަލިކަކުވެސް ނުވަތަ ސުލްޠާނަކުވެސް އޭނަ އެބަވޭ އެގޮތަށް ރައްކާކުރުމަށްޓަކާ އެއްޗެހިތަކެއް ބަހައްޓާ ރައްކާތެރި ގޮތުގަ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ އަޅުގަނޑުމެން އެކަންކަމުން ރައްކާތެރިވުމަށް އިންފާރެއް ވަކިކޮށްފަ މިވަނީ ކަންތައްތަކެއް ލައްވާފަ. އެކަންތައްތަކަކީ މީ ޙަރާމް ކަންތައްތައް. ވީމާ އަޅުގަނޑުމެން މި ކަންތައްތަކާ ދުރުވާން އެބަޖެހޭ. އެންމެ ރަނގަޅު ގޮތަކީ ތިބާ މި ދީނުގަ އަދި ތިބާ އަބުރަށްވެސް އެންމެ ރަނގަޅު ގޮތަކީ މިފަދަ ޝުބުހަތަކުން ތިބާ ދުރުވެގަތުން. އަދި ކުރިން މި ބުނި ފަދައިން އެފަދަ މިސާލެއް އެއީ، ތިބާ މި ލިބޭ ފައިސާ، މުދަލާ، ކާންބޯން މިއަދު މި ލިބޭ ތަކެއްޗަކީ މިފަދަ ޒަމާނުގަ، މިފަދަ ފިތުނަވެރި ޒަމާނުގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ ގިނަ ފަހަރަށް މި ކާބޯ ހެދެނީ ކިހިނަކުން ކަމެއް ނުވަތަ މީ ހުއްދަ އެއްޗެއްތޯ، ޙަރާމް އެއްޗެއްތޯ އަޅުގަނޑުމެން ބަލާނުލަން. ނިކަން ބައްލަވާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި އެކަލޭފާނު އަޞްޙާބު ބޭކަލުން ކަންތައް ކުރެއްވި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނު އެނދުފުޅު މަތީގަ ނުވަތަ މަގުމަތީގަ ނަމަވެސް ކަދުރު ކޮޅެއްގެ މިންވަރު ވީ ނަމަވެސް ފެން ވާކަމުގަ ވާ ނަމަ ނުހިއްޕަވާ. ކީކޭތޯ ޙަދީޘް ކުރައްވަނީ؟ އެއަކީ ޞަދަޤާތެއް ކަމުގަ ވަނީ ނަމަ އެ ނުހިއްޕަވާނެ. ނުވަތަ އެފަދައިން ވާކަމުގަ ތިމަން ކަލޭގެފާނު ނުހިއްޕަވާނެ. މާނައަކީ އެފަދައިން މަގުމަތީގަ ވާ އެއްޗެއްވެސް އެބޭކަލުން ހިއްޕެވުމަށް މަނާވެގަނެ. ހަމަ އެގޮތަށް އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ހަމަ އެފަދައިން އެއްދުވަހެއްގަ ދިމާވި ދިމާވުމުން އެކަލޭގެފާނަށް އެ އަދި ކާފަ ހަށިގަނޑު ތެރަށް އެ ވަދެގެން މި ދިޔައީ. ދިޔުމަށް ފަހުގައި އެކަލޭގެފާނު އަމިއްލަ އަތްޕުޅު ލައްވާ އެ ހޮޑަށް ބޭރުކޮށްލެވި. ވީމާ މީ އެ ބޭފުޅުންގެ ވަރަޢުވެރިކަން ބޭނުންކުރެއްވި ސިފަ. އަދި ކިއެއް ފަހުގެ ޢިލްމުވެރިން އެބޭބޭކަލުން އާއްމު މަސައްކަތްތަކުގަ އެބަވޭ. މިފަދަ މަސައްކަތްތަކުގަ ވީ ހިނދުގައި އެބޭބޭފުޅުން މި ވަރަޢު މި ސިފަ ބޭނުންކުރާ. މިސާލަކަށް އަޅުގަނޑުމެން ފޯނު ނުވަތަ މި ފޮޓޯކޮޕީ ނެގުމަށް ވެސް މި ބޭނުންކުރާ. މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ބޭނުންކޮށްގެން ނުވާނެ އަޅުގަނޑުމެން ހިތަށް އެރި ގޮތަކަށް. އެބޭބޭފުޅުން ވެސް އަމިއްލަ މަސައްކަތްތަކުގަ ކަމުގަ ވަނީ ނަމަ އަމިއްލަ ގަނޑުގަ ނުވަތަ އަމިއްލަ ފޯނުން ކޮށްގެން އެބޭފުޅުން މިފަދަ ކަންތައްތަކުގަ މަސައްކަތްކޮށްފަ ހުރި. މާނައަކީ އަޅުގަނޑުމެން ކޮންމެހެން ނުޖެހޭ އަޅުގަނޑުމެންނަށް މަގުމަތިން ފެންނަން މިހުރި އެއްޗެއް ނުވަތަ އަޅުގަނޑުމެންނަށް ބޭނުންކުރަން މިއޮތް އެއްޗެއް. ގިނަ ފަހަރަށް ޙަލާލް ކަންތައްތައް ވެސް އެބަހުރޭ. މިކަހަލަ ކޮންމެ ކޮންމެ ކަމަކީ ނުވަތަ މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަންވާނެ ކަންކަމެއް ނޫން. އާދެ، އިސްވެ މި ދެންނެވުނީ ބައެއް މިސާލުތައް ވަރަޢުވެރިކަން އަޅުގަނޑުމެން ބޭނުން ކުރަންޖެހޭ. ނަމަވެސް މީގެ އެބައި އަނެއްކޮޅު ވެސް އިނގޭތޯ، މީގެ އިދިކޮޅު ގޮތްވެސް އެބައި. އެއީ ފާސިދު ގޮތެއްގަ އަޅުގަނޑުމެން މި ސިފަ ބޭނުން ކުރުން ނުވަތަ ބޭނުން ކުރަން ނުވާ ގޮތެއްގަ އަޅުގަނޑުމެން އެ ސިފަ ބޭނުން ކުރުން. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ވާޖިބުވެގެންވާ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން އެބަ ދޫކޮށްލަން. އެއީ ކިހިނެއް؟ އެއީ އަޅުގަނޑުމެން މި ވަރަޢުވެރިކަމޭ ކިޔާފަ ނުވަތަ އެގޮތަށް މި ދީނުގަ އަޅުގަނޑުމެންނަށް ނުރައްކާހެން ހީވާ ނުވަތަ ޝުބުހަ އުފެދޭ ކަހަލަ ކަމެއްހެން ހީވާތީ ތިބާ މި ދޫކޮށްލަނީ. މިސާލަކަށް ނަމާދު. ފާސިދު މީހެއްގެ ފަހަތުގަ ނަމާދު ކުރުން ތިބާ މި ދެކެނީ މިސާލަކަށް އެއަކީ އެ ގޯސް ކަމެކޭ. އެހެން ކިޔާ ބަހައްޓާ ތިބާ ނަމާދަށް ނާރާ، ޖަމާޢަތަށް ނާރާ، ހުކުރު ދޫކޮށް، މިގޮތަށް މި އުޅެނީ. މީ މުޅިން މަނާކަމެއް. މި ވަރަޢުވެރިކަން މިތާން ގޯސްކޮށް މި ބޭނުން ކުރެވުނީ. ޖުމްހޫރު ޢިލްމުވެރިންގެ އަރިހުގަ ފާސިދު މީހެއްގެ ފަހަތުގައި ނަމާދު ކުރެވިދާނެ. ނަމަވެސް ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާ ރަނގަޅު ގޮތަކީ، އޭނަ ނޫން އެހެން މީހެއް ހޯދައިގެން ވިޔަސް، އެހެން އިމާމެއް ހޯދައިގެން ވިޔަސް، އޭނަގެ ފަހަތުގަ ނަމާދު ކުރުން. ވީމާ މިގޮތަށް ކަންތައް ކުރާނެ، އެގޮތަށް ކަންތައް ކުރެވެން އޮއްވާ އޭނަ ކިހިނެއް މި ހަދަނީ؟ ނަމާދާ، ޖަމާޢަތާ، ހުކުރާ، މިހުރިހާ ޢަމަލުތަކެއް އޭނަ އަޅާފަ އޭނަ މި އިންނަނީ ގޭގަ. އެގޮތަށް ކަންތައް ކޮށްގެން ނުވާނެ. މީ ފާސިދު ގޮތުގަ އަޅުގަނޑުމެން ބޭނުން ކުރާ ބައެއްކަހަލަ މިސާލުތައް. ވަރަޢުވެރިކަން ވެސް މީ ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެން ބޭނުން ކުރަން އެބަ ޖެހޭ މި ސިފަ. މި ސިފައަކީ މީ އަޅުގަނޑުމެންނަށް މި ދީނުގަ ލިބޭނެ އެންމެ ހެޔޮ އެއް ސިފަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘްފުޅެއްގަ އައިސްފަވޭ، خير دينكم الورع. މި ދީނުގަ އެންމެ ހެޔޮވެގެންވާ އެކެއްޗަކީ ވަރަޢުވެރިކަމެއް. ދުޢާއަކީ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަކީވެސް މި ސިފަ ހެޔޮ ގޮތުގަ ލިބިގަންނާނެ ބައެއް ކަމުގަ ވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. دروس الأخلاق.